আপনারা ভিডিওত যে মহিলার দেখতা পাইছইন বা তান কান্নার আওয়াজ হুনছইন, এন শরীলর অন থাকি লইয়া পুরা নিচ পর্যন্ত জ্বলি গেছে। ঘরর অবস্থা তো দেখতরা। আর অউ অইলা মেয়ের বাবা নাইন? জি। বাবা খুব গরিব মানুষ, বুঝছইন না নি? মানে, কিতা কইতাম আপনাইনতরে, আমার ব্যক্তিগতভাবে আমার খুব হার্ডও লাগছে এই পরিস্থিতিটা দেখি আর কি। ঘরর ভিতরে আপনে যদি ঢুকইন, তে 100% শিওর আপনে কান্দিবা। আমারও মানে চকুত জল আই গেছে, খুব কষ্ট লাগের ই পরিবারর অবস্থা দেখিয়া। টেকার অভাবে আজকে মেয়েরে ঔষধ করতা পারছইন না, হসপিটাল থাকি বাড়িত লইয়া আই গেছইন, টেকা পয়সা অত নাই। আর আমরার দ্বারস্থ অইছইন গিয়া, আমরা খবর পাইয়া আইছি। আপনারা সারায় সব ভিডিওত আপনাইনতে সাহায্য সহযোগিতা কররা, আমরা দেখিয়ার, আপনারা দিতরা। আল্লার ওয়াস্তে মানে আপনাইনতর কাছে আত জুড়িয়া আমি অনুরোধ করিয়ার, আপনারা যতই ভিডিওটা দেখতরা, আল্লার ওয়াস্তে আপনারা যেইন যেভাবে পারইন, যেলা পারইন একটু সাহায্য সহযোগিতা করইন। আর যেইন টেকা পয়সা দিয়া পারতা নায়, এইন ভিডিওটা শেয়ার করইন। আর যদি কুনু ভাইয়ে কুনু জাগাত থাকো অইলা যেন আপনার লাইন ভালা আছে, আপনার পরিচিতি আছইন বাজারো, তে আপনারা মার্কেট থাকি চান্দা কালেকশন করইন, করিয়া পয়সাটা পাঠাইয়া দেইন। বেঙ্গালোর, ডিমাপুর, কুইমা, মিজোরাম, আইজল, তিনসুকিয়া, যেইন যেখানো আছো, গৌহাটি থাকি লইয়া সব জাগার ভাইয়াইন্তরে কইয়ার, যেগুলোরে আল্লায় রুজি রোজগার করাইতরা, আপনারা কম বেশ রুজি কররা, আপনাইনতরে কইয়ার, আমরা সারারও মা বইন আছইন, বইন, বাত্তি উদি, বাগনিন সারারও আছইন। কিন্তু ই মেয়েটার কান্না দেখিয়া, মানে সত্যি যেটা কইয়ার আর কি, মানে বরদাস্ত করার মতো নায়। আমরা ইনো, আমরা বরাক কণ্ঠ অনেক মেম্বার অকল আইছি, অনেকে মানে ভিতরে হামাইয়া বুক ধরাইতা পারছইন না, বারইয়া আই গেছইন। কান্না শুনিয়া বা এই মেয়েটার যদি কষ্ট দেখইন, তে আপনেও কান্দি দিবা, ইটা একদম নিশ্চিত। তো বিভিন্ন সময় আপনারা সাহায্য সহযোগিতা কররা, সামনে রমজান মাস, আল্লায় আপনাইনতরে একে ডবল সওয়াব দিবো। আর সওয়াবর মাস, তুরা একটু বেশি বেশি করি সদকা করউক্কা। অনেকর জকাতর টেকা আছে, আপনে জকাতর টেকাটা আপনে হয়তো কুনু সবল মানষরে দিবা নায়, কুনু একটা সংস্থাত দিলাইবা, কুনু মাদ্রাসাত দিলাইবা, কিন্তু অতু থাকি তুরা পয়সা বাঁচাইয়া, আগলাইয়া যদি আমরার অউ PhonePe, Google pay নম্বর যেটা থাকবো ভিডিওত, ওটা যদি দেইন, খুব সওয়াব দিবো আপনারে। আপনারও মানে ফরজ আদায় অইগেলো জকাত দেওয়া, আর ইবা এক গরিব বাঁচি দিবা, বুঝছইন না নি? তো আপনাইনতর কাছে অনুরোধ করিয়ার, আপনারা ই ঘরর কন্ডিশন দেখতে পাইতরা, ই বিচারার কন্ডিশন দেখতে পাইতরা, ইতা যেন অক্তর খানি কিলা জোগাড় করতা, অখানও মানে মুশকিল আছে। আর ই নিজে খাইয়া বাঁচিয়া আর মেয়েটার মানে কি পরিমাণ কষ্ট করের মেয়েটার, আমি ভাষায় প্রকাশ করতাম পারিয়ার না। আমার খুব কষ্ট লাগের শুনে, অখনো কান্নার আওয়াজ ভিতরে থাকি আর আপনারা শুনতে পাইতরা। তো আল্লার ওয়াস্তে আপনারা সাহায্য করইন, যেইন যেখানো আছইন, যেভাবে আছইন, যেলা পারইন, যেতা দিয়া পারইন, আপনারা সাহায্য সহযোগিতা করইন। আপনাইনতর কাছে অনুরোধ রইলো ওটা। আপনে কিছু কইবা নি? তার নাম গেছে কও। আপনারা আমারে সাহায্য করউক্কা, আমার ফুড়িগুরে দেখি আপনারা সাহায্য করউক্কা, আপনারা সওয়াব দিবা। আমার করার কিচ্ছু নাই। শিলচর নিছিলাম মেডিকেল, ইখানো পয়সার কারণে পারছি না, রিপোর্ট অখনো পর্যন্ত ঘরো আছে। ইনশাআল্লাহ, আমরা আছি আপনার লগে, আমরা বরাক কণ্ঠ পরিবার আপনার লগে আছি। যতখান হেল্প করা লাগে, যতটুকু করা লাগে আমরা করমু, বুঝছইন নি? যেন যেইন যে অসুবিধার মধ্যে আছইন, যে কুনু লাইনে বিপদো পড়উক্কা, ইনশাআল্লাহ বরাক কণ্ঠ আপনাইনতর লগে আছে, সর্বদা থাকবো। যেভাবে হোক আমরা সাহায্য সহযোগিতার হাত বাড়াইমু। দরকার অয় ই ধরনর অসুবিধার লাগি আমরা দোকানে দোকানে গিয়া ভিক করমু, রাস্তায় রাস্তায় ভিক করিয়াও চেষ্টা করমু মানুষর লাগি কিছু করার। তো আপনারা আমরার লাগি দোয়া করবা আর সাহায্য সহযোগিতার হাত বাড়াই দিবা। ধন্যবাদ।